สวัสดีคุณผู้ฟังครับ พ้อกับลุงดมลำปาว ลุงดมเล่าเรื่องผี มื้อนี้ลุงดมรายงานตัวกับคุณผู้ฟังครับ กับเรื่องอาถรรพ์ เรื่องสยองขวัญ เรื่องวิญญาณ เรื่องลี้ลับ พ้อกันอยู่นี่ครับ คุณผู้ฟังท่านใดที่มีเรื่องราว อยากสินำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ โดยส่งเข้ามาที่ udom.srr@gmail.com ลุงดมลำปาวเป็นคนเล่า คุณฟังเป็นคนฟัง กับเรื่องจริงเหตุการณ์จริงเกิดขึ้นอยู่นี่ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ ไปฟังเรื่องราวของต้นไม้ครับ ต้นไม้ใหญ่อยู่กลางทุ่งนา ที่บ่เคยตาย แม้นแต่สิโดนฟ้าผ่าช่วงหน้าฝนของทุกปีครับ มันก็คงจะยืนต้นอยู่กลางทุ่งนาหม่องหั้นละ บางคนก็บอกว่าอาจสิมีหยังฝังอยู่ใต้ต้นไม้แห่งนั้น ก็เลยเกิดให้ฟ้าผ่า แม้นถึงฟ้าผ่ามันก็บ่ตาย เอ๊ะ มันเกิดอิหยังขึ้นกับต้นยางต้นนั้น ต้นไม้ต้นนั้นครับ ไปฟังเรื่องราวที่เกิดขึ้นอยู่ทางภาคอีสานครับ กลางทุ่งนาแห่งหนึ่งในภาคอีสาน มีต้นไม้ขนาดใหญ่ ยืนต้นอยู่โดดเดี่ยวอยู่กลางทุ่งนาครับ นั่นก็คือต้นยางนั่นเอง สูงใหญ่ราวกับตึกสามชั้น ลำต้นนี่ใหญ่สามคนโอบกอด บ่มีต้นไม้อื่นอยู่ใกล้เคียงเลยครับ มีเพียงนาข้าวกับคันนาเท่านั้นเอง ทุ่งนาที่กว้างใหญ่สุดหูลูกตา มีเพียงต้นยางต้นนี้ที่ไทบ้านเพิ่นอนุรักษ์ไว้ เจ้าของที่เพิ่นอนุรักษ์ไว้ เพิ่นว่าเป็นต้นไม้แห่งตำนาน เพิ่นว่าจั่งซี้ครับ ผู้เฒ่าผู้แก่ในหมู่บ้าน หลายๆ คนก็เว้าตรงกันครับว่าต้นยางต้นนี้มันแปลกๆ ทุกปีโดยเฉพาะช่วงหน้าฝน มันสิมีฟ้าผ่าลงมาอยู่นี่ อยู่ต้นไม้ต้นนี้อยู่เสมอๆ เอ๊ะ ถึงฝนสิตกค่อยตกแฮง ถ้ามีลมมีฟ้าฝน มันสิผ่าลงมาอยู่ตลอดเวลา มันเกิดอิหยังขึ้นกับต้นไม้ต้นนี้ครับ หลายๆ คนก็เว้าต่อปากต่อปากว่าอาจสิมีฟ้า อาจสิเป็นแร่ธาตุหรือว่าเป็นพลังงานสักอย่างหนึ่งอยู่ต้นไม้ต้นนี้ เฮ็ดให้ฟ้าผ่า เว้ากันต่างๆ นานาครับ กับเรื่องที่เกิดขึ้นต้นยางต้นนี้ครับ ย้อนไปเมื่อราวๆ ประมาณจัก 70 ปีที่ผ่านมา เพิ่นเล่าว่ามีผู้หญิงท้องแก่คนหนึ่ง ลาวได้เดินกลับจากการเฮ็ดนาเนี่ยมาผ่านหม่องต้นยางต้นนั้นพอดี มื้อนั้นเกิดฝนตก ฟ้านี่ฟาดลงมาอยู่กลางหม่องที่ลาวกำลังย่างมาพอดี ต้นยางต้นนั้นแหละ ดังเปรี้ยง ทันใดนั้นก็ผ่าฮอดตัวลาวเอง ลาวถึงกับหมดสติขาดใจตาย ไทบ้านออกตามหา พบร่างของลาวเสียชีวิต ทั้งแม่ทั้งลูกตายท้องกลม อยู่หม่องต้นยางต้นนั้น กับเหตุการณ์ที่เกิดขึ้นครับคุณผู้ฟัง เป็นเรื่องสยองเกิดขึ้นอยู่กับต้นไม้แห่งนั้น ตอนนั้นยังบ่มีวัด บ่มีเมรุ บ่มีหมอผีครับ ไทบ้านจึงนำศพของลาวนี่แหละฝังไว้ใกล้ๆ กับต้นยางต้นนั้นแหละ ฝังไว้หม่องหั้นแหละครับ ตายท้องกลม จัดการเฮ็ดพิธีกับฝังกันไว้เลย กับเรื่องที่เกิดขึ้น หลังจากมื้อนั้นผ่านไปบ่ดนครับ ฟ้าฝนก็เริ่มตกลงมาที่เดิม ฟ้าก็ผ่าลงมาที่เดิม ปีแล้วปีเล่า จนเหมือนว่าเป็นเรื่องธรรมดาธรรมดากับเหตุการณ์ฤดูฝนของหม่องนี้ครับ วันเวลาผ่านไปประมาณจัก 10 ปีที่ผ่านมาครับ มีวัยรุ่นจากหมู่บ้านหมู่บ้านหนึ่ง สองสามคนนั่นแหละ เพิ่นแอบมานั่งกินเหล้าขาวอยู่ข้างต้นยางต้นนั้น มื้อนั้นนะครับ คืนนั้นเพิ่นก็เว้ากันคุยกัน ต่างคนก็คุยทับกันว่า โอ้ย บ่ย้านดอกผีเผยอิหยัง บ่ย้านดอก บ่กลัวดอก มึงเชื่อติว่ามีผี ผีบ่มีดอกในโลกนี่ กูบ่ย้าน กูเจอมาแล้ว กูเคยโดนมาแล้ว ผีหลอกเหรอ เฉย กูบ่มีย้าน พูดบ่ทันขาดคำครับ เสียงฟ้าฮ้องดังขึ้นจากฟ้าใสๆ กลายเป็นฟ้าครึ้ม ก่อนที่สิมีสายฟ้าฟาดลงเปรี้ยง ใกล้กับที่พวกเขานั่งอยู่นั่นแหละ บ่กี่ว่าครับ ทั้งสามคนนะครับ วิ่งกันเตลิดเปิดเปิง คนหนึ่งก็บอกว่า เฮ้ย เอ้ย เกิดหยังขึ้น เอ้ย บ่มีปี่มีขลุ่ยเลย ฟ้าผ่าลงมาได้จังได๋ เฮ้ย ไป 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 เร็ว พวกเฮา เร็ว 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 กลุ่มวัยรุ่นสามคนสติแตกครับคุณผู้ฟัง พูดจาเว้าจาเพ้อเจ้อ บอกว่าเห็นผู้หญิงผมยาวเดินตามคู่มื้อคู่มื้อ ทั้งคนในหมู่บ้าน พ่อแม่พี่น้องก็ต้องทำเฮ็ดหมอผี เอาหมอผีมาเฮ็ดพิธีอัญเชิญดวงวิญญาณที่สามวัยรุ่นนั้นเจอ เรื่องราวดำเนินการต่อไปครับคุณผู้ฟัง มีไทบ้านคนหนึ่ง ลาวชื่อลุงแหลม ลาวเล่าว่า ตอนนั้นควายอยู่ในคอกของลาวน่ะหลุดออกไปอยู่กลางทุ่งนาพู้นแหละ คืนนั้น ลาวก็เลยย่างไปตามหาควายของลาวกลับคืนมาครับ ลาวเห็นแสงสีเขียวลอยวูบวาบวูบวาบอยู่รอบๆ ต้นยางต้นนั้น พอฟังดีๆ ย่างออกไปใกล้ๆ ครับ ลาวก็ได้ยินเสียงผู้หญิงฮ้องไห้ เสียงโหยหวนสะอึกสะอื้น เสียงฮ้องไห้เหมือนกับขออิหยังจักอย่างหนึ่งอยู่ใต้ต้นไม้ต้นนั้นแหละครับ ลุงแหลมได้ยินจั่งซั้น ถึงกับยืนตัวแข็งไปพักใหญ่ ก่อนที่หันหลังกลับ วิ่งกลับมาบ้านเจ้าของทันทีครับ ตั้งแต่มื้อนั้นมา ลาวก็ย้านกับเหตุการณ์ที่เกิดขึ้น เฮ้ย บ่เคยเจอแบบนี้ มันเกิดขึ้นอีกแล้วติ เอ้า มันก็โดนมาแล้ว ผ่านมาโดนแล้วเด้ อิหยังซั้นได้ไปผุดไปเกิดอยู่ติ โอ้ย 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 ขนลุกไปเบิดเลย มีหมอผีคนหนึ่งที่อ้างตัวว่ามีเรื่องเวท มีอาคม เพิ่นเดินผ่านมาหม่องนี้พอดี เพิ่นเล่าว่าต้นยางต้นนี้บ่แม่นต้นยางธรรมดา ต้นยางต้นเนี่ยบ่แม่นต้นยางธรรมดาเด้อพวกเจ้า เบิ่งดีๆ มันเป็นที่กักขังวิญญาณของผู้หญิงคนนั้น กับลูกน้อยตายท้องกลมอยู่หม่องนี้ ไทบ้านเอามาฝังไว้นี่ เมื่อ 70 ปีที่ผ่านมาน่ะ พวกเจ้าฮู้บ่ นี่ล่ะ ต้นยางต้นเนี่ยเป็นต้นยางอาถรรพ์ อาจสิเป็นเหตุการณ์ที่ฟ้าผ่าผู้หญิงคนนั้นตายท้องกลม ไทบ้านพี่น้องก็เลยนำร่างของลาวน่ะฝังไว้ใกล้ต้นไม้ต้นนั้น ก็เลยเฮ็ดให้ดวงวิญญาณของลาวเนี่ยวนเวียนอยู่หม่องหั้นล่ะ บ่ไปผุดไปเกิด แล้วก็เกิดการเรียกฟ้าเรียกฝน เรียกสายฟ้าให้มาผ่าอยู่หม่องนี้ เป็นพลังงานอิหยังจักอย่างหนึ่งนี่แหละครับ เป็นความเจ็บปวดสะสมอยู่กับต้นไม้ต้นนี้ แล้วก็มีแรงอาถรรพ์อยู่กับต้นไม้ต้นนี้ครับคุณผู้ฟัง เมื่อข่าวแพร่สะพัดออกไปว่ามีแสงสีเขียว แล้วก็เห็นผู้หญิงฮ้องไห้แพร่กระจายออกไป ผู้คนในหมู่บ้านบางคนก็คอหวย เอาผ้าสามสีมาผูก มาขูดต้นไม้ต้นยางต้นนั้น เพื่อสิขอหวย ขอโชคลาภกับผู้หญิงคนนั้นที่พบเห็น บางคนเอาผ้าสามสีมาผูกขูดต้นไม้ กลับไปบ้านนอนฝัน ซื้อถืกสามตัวตรงๆ กลายเป็นว่าตรงนั้นเป็นผ้าสามสีมาผูกกันเต็มต้นไม้ ดอกไม้พวงมาลัยวางเรียงรายกัน แม้กระทั่งแม่ค้าขายลอตเตอรี่ใกล้ๆ แห่กันมา หนึ่งในเหตุการณ์ที่เกิดขึ้น ไทบ้านเชื่อสนิทใจครับคุณผู้ฟัง เกิดขึ้นในมื้อแดดจัด บ่มีเมฆเลยจักก้อนหนึ่ง ไทบ้านคนหนึ่งเพิ่นแบกฟางแบกเฟียงนี่แหละ มาฮอดใกล้ๆ ต้นยางต้นนั้นแหละ แล้วก็เลยมาหยุดพัก เวลานั้นลาวเงยหน้าขึ้นช้าๆ เบิ่งต้นยางต้นนั้น เบิ่งใบครับ สักพักหนึ่งได้ยินเสียงฟ้าฟาดลงมาครับ เปี้ยง เปี้ยงลงมา หม่องที่ลาวนั่งอยู่ต้นไม้ต้นยางต้นนั้นแหละ ลาวนี่กระโจนถิ่มฟาง ฟ้านี่ฟาดลงมาไหม้ฟางหม่องที่ลาวถืออยู่ครับ ลาวตกอกตกใจ โอ้ โอ้ เกิดหยังขึ้นล่ะ ป๊า เกือบตายแล้วกู รอดตายหวุดหวิดตัวเนี่ย ฟ้าได้ผ่าต้นไม้ต้นนี้ ต้นยางต้นนี้ ปีแล้วปีแล้วครับคุณผู้ฟัง ต้นไม้ต้นนี้ ต้นยางต้นนี้กลับเขียวชอุ่ม บ่มีหยังเกิดขึ้น บ่มีท่าทางว่าสิหักโค่นลงมาเลยทีเดียว กลับเป็นว่าผู้คนนี่บ่กล้าเข้ามาใกล้ แม้แต่คอหวยที่เคยมาขอหวยก็บ่กล้ามา เป็นเรื่องแปลกเกิดขึ้นบ่อยครับ ฟ้าผ่าต้นไม้ต้นยางต้นนี้ซ้ำแล้วซ้ำเล่า บางคนก็บอกว่าฝันร้าย ฝันได้ยินเสียงผู้หญิงเอิ้น บอกว่าให้มาหาแหน่ ให้มาหาแหน่ ถ้าอยู่นี่ ถ้าอยู่นี่ กับเรื่องที่เกิดขึ้นกับความฝันครับ เรื่องราวเกิดขึ้นอยู่กับผู้ชายคนหนึ่งครับ มื้อนั้นลาวไปไหว้ขอเลขขอหวยอยู่กับต้นยางต้นนั้นแหละ ถืกอีหลีครับ ถืกรางวัลหลายหมื่นบาท แต่ลาวบ่ได้กลับไปไหว้ บ่ได้ไปเฮ็ดบุญให้ ผ่านไปบ่กี่เดือนครับ ลาวเกิดอุบัติเหตุเสียชีวิตกะทันหัน ไทบ้านบอกว่าก่อนสิ้นใจ ลาวเว้าว่า ลาวพึมพำบอกว่า ฝากไปบอกต้นยางต้นนั้นแหน่เด้อ ว่าขอโทษ ขอโทษหลายๆ ผิดไปแล้ว ลืมไป ลืมไป วันเวลาผ่านไปครับ ต้นไม้ต้นนั้นก็เลยกลายเป็นต้นไม้ยางศักดิ์สิทธิ์ ผู้คนมาทุกสารทิศ มาไหว้ขอเลขขอเบอร์ ผูกผ้าสามสีของเซ่นไหว้ต่างๆ เต็มไปหมดครับ ทุ่งนาทุ่งนั้น หม่องหั้นกลายเป็นแหล่งธุรกิจ ขายลอตเตอรี่ ขายหวยกัน ดวงวิญญาณของผีตายโหง หรือว่าคนตายท้องกลม ฟ้าผ่า ติดอยู่หม่องหั้น บ่ได้ไปผุดไปเกิดครับ เลยกลายเป็นต้นยางแห่งนี้ ก็ยังคงยืนต้นอยู่กลางทุ่งนาแห่งนั้นแหละ รอไผสักคนหนึ่ง มาปลดปล่อยดวงวิญญาณนั้นออกไป เสียงฟ้าฝนคำรามมา ฟ้าผ่าลงมา เช่นทุกปีทุกปี นี่เป็นเรื่องที่เกิดขึ้นกับท่งนาท่งหนึ่ง และก็ต้นไม้ยางต้นหนึ่ง กลายเป็นแหล่งธุรกิจ ฟ้าผ่าทุกปีทุกปี ฟ้าที่ผ่าลงมาบ่แม่นเรื่องบังเอิญครับ แต่เป็นเรื่องอาถรรพ์ เกิดแรงอาถรรพ์อยู่หม่องนี้ ต้นยางต้นนี้ บางสิ่งบางอย่าง อาจสิเก็บงำอยู่หม่องนี้ก็ได้ครับ คุณผู้ฟัง รอผู้ใดจักคนหนึ่งปล่อยออกไปให้หลุดพ้นจากบ่วงกรรมแห่งนี้ครับ ขอบคุณกับการติดตาม ลุงดมเล่าเรื่องผี ลุงดมลำปาวครับ ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI มื้อนี้ขอบคุณหลายๆ เจอกันคลิปหน้า EP หน้า ฝากคุณผู้ฟังกดติดตาม กด Subscribe กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ คลิปนี้ลาคุณผู้ฟังไปก่อน สวัสดีครับ